హలో, హాయ్ అండి, గుడ్ మార్నింగ్. ఈరోజు నేను మీకు చాలా మంచి టిప్ చెప్పబోతున్నాను. అదేమిటంటే, మనం రోజు ఉదయాన్నే హడావిడిగా చేసుకుంటూ ఉంటాం కదండి, ఇంటి పని, వంట పని. అలాగా టిఫిన్ పెట్టాలనుకున్నప్పుడు మనం నైట్ దోశపిండి కానీ ఇడ్లీ పిండి కానీ ఫ్రిడ్జ్లోనే స్టాక్ చేసి పెట్టుకుంటాం కదా. రోజు అని కాదు, ఒక్కో టైంలో అలా చేసి పెట్టుకుంటాం కదా. మనం వెంటనే దాన్ని తీసుకొని వాడుకోవడానికి వీలు ఉండదన్నమాట. అంటే బయట పెట్టేశాక ఒక హాఫ్ అన్ అవర్ కానీ ఒక 15 మినిట్స్ కానీ అలాగా బయట ఉంచందే దోశ కానీ ఇడ్లీ కానీ సరిగా రాదు కదండి. అందుకోసం నేను మీకు ఈరోజు ఒక టిప్ చెప్తున్నాను. నేనైతే ఎలా చేస్తానో అది మీకు చూపిస్తున్నాను. నేను ఈ విషయం మీకు చెప్పే లోపల మీరు మా ఛానల్ని సబ్స్క్రైబ్ చేసుకొని, వాళ్ళు ఎవరైనా కొత్తగా చూస్తుంటే సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కనే ఉన్న బెల్ శబ్దం పైన నొక్కండి. ఆల్ అని వస్తుందండి, ఆల్ పై టచ్ చేయాలి. అప్పుడే నేను చేసే వీడియోస్ మీకు నోటిఫికేషన్ వస్తాయి. ఇది చాలా బాగా ఉపయోగపడుతుందండి. నేను డైలీ చేసుకునేది, మీకు ఉపయోగపడుతుందని వీడియో చెప్తున్నాను. అదేంటండి మనం ఫ్రిడ్జ్లో నుంచి ఆల్రెడీ పిండిని బయటికి ఇలాగా తీసి పెట్టేసుకున్నాను. ఫ్రిడ్జ్లో పిండి అండి ఇది. ఇప్పుడు మనం కొంచెం వాటర్ తీసుకొని బాయిల్ చేసుకోవాలి. ఎక్కువ బాయిల్ అవ్వకూడదు. చూస్తారు కదా, ఆవిరి వస్తూ ఉంటుంది కదా, అంతవరకు బాయిల్ చేసుకోవాలి. బాయిల్ అవుతున్నాయండి, చూడండి. ఇప్పుడే అట్లాగా బబుల్స్ వస్తూ ఉన్నాయి. చాలండి. ఇప్పుడు మనం గ్యాస్ కట్టేద్దాం. ఈ వాటర్ని మనం ఇలాగా పిండి తీసుకున్నాం కదా, మనం దోశ పిండిలో మనకి దోశకి ఎట్లా కావాలో కలుపుకుంటాం కదండి. అలాగా చూసారు కదా, కొంచెం ఇట్లాగా వేసుకుంటూ బాగా కలిపేయాలండి. ఆ వాటర్ని బాగా కలుపుకుంటూ కొంచెం వేసేసుకోవాలి. దోశకు మనం ఎలాగైతే కలుపుకుంటామో అంతవరకు అండి. దోశ పిండిని ఇట్లాగా బాయిల్ చేసిన నీళ్ళల్లో కానీ మనం కలిపేసామనుకోండి, వెంటనే మనకి దోశ అంటుకోకుండా వచ్చేస్తుంది. ఇది ఫ్రిడ్జ్లో పిండికే అండి. ఇది బయట పిండికి అవసరం లేదు. ఫ్రిడ్జ్లో నుంచి మనం తీసిన వెంటనే రాదు కదండి. అందుకోసం ఇలాగా కలుపుకోవాలి. శుభ్రంగా మనం కలిపేసుకోవాలి. చూడండి, ఇలాగా పిండి శుభ్రంగా కలిపేసుకోవాలి. మనం ఎలాగైతే దోశ వేసుకుంటామో ఆ కట్టసి వచ్చే వరకు దోశ పిండి కలుపుకోవాలండి. నేను మీకు వెంటనే ఇప్పుడు ఒక దోశ కూడా వేసి చూపిస్తాను. చూడండి, పాన్ వేడెక్కింది. ఇప్పుడు నేను దోశ కలుపుకున్న పిండితో వేస్తున్నాను. ఈ టిప్ చాలా బాగా ఉపయోగపడుతుందండి మనకి. త్వరగా ఉదయాన్నే టిఫిన్ అనుకునే వాళ్ళకి ఈ ఫ్రిడ్జ్లో పిండి తీసుకొని రాక దాంతో చాలా బాగా ఇట్లా అంటుకుపోతూ అలా ఉంటుంది. అలా కాకుండా మనకి ఇలాగని ట్రిప్ చేసుకున్నట్టయితే చాలా చక్కగా దోశలు అనేవి, అలాగే ఇడ్లీ పిండి కూడా అండి. ఇడ్లీ పిండి కలుపుకునే కట్టసీలో వాటర్ వేసుకోవాలి. ఎక్కువ బాయిల్ అయితే అవ్వకూడదు.
చూసారు కదండి, దోశ సూపర్గా వచ్చేస్తుంది. ఇంకోటి కూడా వేసి చూపిస్తున్నానండి. గ్యాస్ కట్టేద్దాం. చూసారు కదండి, చక్కగా దోశలు విరగకుండా మెత్తగా చక్కగా వస్తాయండి. చూసారు కదా, మనం ఎలా ప్రిపేర్ చేసుకుంటున్నామో అలాగా మనకి ఫస్ట్ ఫ్రిడ్జ్లో పెట్టినట్టుగానే ఫాస్ట్గా వచ్చేస్తాయండి. మీకు అందరికీ ఈ టిప్ ఉపయోగపడుతుందని అనుకుంటున్నానండి. మా ఛానల్ ఎవరైనా కొత్తగా చూసే వాళ్ళు ఉంటే ప్లీజ్ అండి సబ్స్క్రైబ్ చేయండి. మంచి మంచి వంటలు చేసి పెడతాను. అలాగే మా పిల్లలు కూడా మంచివి ప్రోగ్రామ్స్ అలా చేసి పెడతానండి. చూస్తున్నారు కదా, కింద మా ఛానల్ ఒక్కసారి మా వీడియోస్ చూడండి. అందరికీ నచ్చుతాయి అనుకుంటున్నాను. ఓకేనండి, ఉంటానండి. నెక్స్ట్ వీడియోలో మళ్ళీ కలుసుకుందాం.